ไปที่จังหวัดนครพนม ในการจัดพิธีปล่อยพันธุ์สัตว์น้ำเฉลิมพระเกียรติสมเด็จพระนางเจ้าสุธิดา พัชรสุธาพิมลลักษณ พระบรมราชินี เพื่อความอุดมสมบูรณ์แหล่งน้ำธรรมชาติครับ นายวรวิทย์ พิมพ์พนิษฐ์ รองผู้ว่าราชการจังหวัดนครพนม เป็นประธานในพิธีปล่อยพันธุ์สัตว์น้ำ เนื่องในโอกาสมหามงคลเฉลิมพระชนมพรรษา สมเด็จพระนางเจ้าสุธิดา พัชรสุธาพิมลลักษณ พระบรมราชินี โดยมีนายปิยโชค สินอนันต์ ประมงจังหวัดนครพนม พร้อมด้วยนายอำเภอศรีสงคราม หัวหน้าส่วนราชการ ข้าราชการ นักเรียน นักศึกษา และประชาชนในพื้นที่เข้าร่วมพิธี ณ หนองแคนช้าง อำเภอศรีสงคราม จังหวัดนครพนม เพื่อเฉลิมพระเกียรติและถวายเป็นพระราชกุศล เนื่องในโอกาสวันเฉลิมพระชนมพรรษา 3 มิถุนายนของทุกปี พร้อมเปิดโอกาสให้หน่วยงานภาครัฐ ภาคเอกชน และประชาชนทั่วไป ได้มีส่วนร่วมในการอนุรักษ์และกะฟื้นฟูทรัพยากรสัตว์น้ำ ตลอดจนเพิ่มผลผลิตสัตว์น้ำในแหล่งน้ำธรรมชาติ โดยปล่อยพันธุ์สัตว์นะครับ ปลานวลจันทร์เทศ ขนาด 3 ถึง 5 เซนติเมตร จำนวน 100,000 โต ปลายี่สกเทศนะครับ ขนาด 3 ถึง 5 เซนติเมตร จำนวน 100,000 โต และพันธุ์กุ้งก้ามกราม ขนาด 15 ถึง 20 เซนติเมตร จำนวน 49 โตครับ